މާތް ސިޓީ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 280 ވަނަ ރަސްމީ އާންމު ޖަލްސާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ މި ކޯރަމަކީ 10 ހާޒިރު ތިއްބެވި މި ޖަލްސާ ބައިވެރިވެވަޑައިގަންނަވަނީ 15 ބޭފުޅުން. އެހެންވީމަ ކޯރަމް ހަމަވާތީ އަޅުގަނޑު ޖަލްސާ ކުރިއަށް ގެންދަން. އެޖެންޑާ އައިޓަމް 1، އެޖެންޑާ އިއްވުމާއި ފާސްކުރުން. 24 ޑިސެމްބަރު 2050 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 226 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. ތިނެއް، 2026 ވަނަ އަހަރުގެ ބަޖެޓް ފާސްކުރުން. ހަތަރެއް، މާލެ ސިޓީ ކައުންސިލުން ކުއްޔަށް ދީފައިވާ ތަންތަނާއި އެހެނިހެން ބިންތައް ހިމެނޭހެން އެކުލަވާލާ، 20 ނޮވެމްބަރު 2025 ކޮށްފައިވާ އިޢުލާނު 425-A1/1/2025/2029 ނަންބަރު އިޢުލާނާ އެކު ޝާއިޢުކޮށްފައިވާ ލިސްޓުގައި ހިމަނާފައި ނުވާ ކަމަށާއި، ނަމަވެސް އެފަދަ އެއްބަސްވުންތައް ހުރިކަމަށް އެއްބައެއް ކައުންސިލަރުން ވިދާޅުވާތީ އެފަދަ އެއްބަސްވުމާ ދޭތެރޭ އަމަލުކުރާނެ ގޮތަކާ ބެހޭގޮތުން މަޝްވަރާ ކުރުން. ފަހެއް، މާލެ ސިޓީ ކައުންސިލް އިދާރާގެ އޮޑިޓްގެ މަސައްކަތް ގޮސްފައިވާ ހިސާބާ ބެހޭގޮތުން މަޝްވަރާ ކުރުން. ހައެއް، މާލެ ސިޓީ ކައުންސިލް އިދާރާއިން ކުރިއަށް ގެންދިއުމަށް ކަނޑައަޅާފައިވާ ޕްރޮޖެކްޓްތަކުގެ ތެރޭގައި ހިމެނޭ Development of Wet Market Building ގެ އިންޓަރނަލް އޮޑިޓް ރިޕޯޓް ނިމިފައިވާތީ ރިޕޯޓް ކުރިއަށް ދާނެ ގޮތާ ގުޅޭގޮތުން މަޝްވަރާ ކުރުން. ހަތެއް، މި އިދާރާގައި މަސައްކަތްކުރާ އެންމެހާ ބިދޭސީ މުވައްޒަފުން އިތުރުގަޑި އެ މުވައްޒަފެއްގެ އަސާސީ މުސާރައިގެ 100 ޕަސެންޓަށް ހެދުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. އަށެއް، ބޮޑުތަކުރުފާނު މަގު ފުޅާކުރުމަށް މަސައްކަތް ކުރުމަށް ފަރު ބަންދު ކުރުމާ ގުޅިގެން، މާލެ މަސް މާރުކޭޓް ހިންގުމަށް އަދި ބެލެހެއްޓުމަށް ނުހަނު ގިނަ ދަތިތަކާ އަދި ފޫ ނުބެދޭ ވަރުގެ މާލީ ގެއްލުންތައް ލިބެމުން ދާތީވެ، ބޮޑުތަކުރުފާނު މަގު ފުޅާކުރުމުގެ މަސައްކަތް ނިމި އަލުން ފަރު ބޭނުންކުރަން ފެށެންދެން މިހާރު ރޯމަސް މާރުކޭޓް ހަވާލުކުރާ ފަރާތަށް ދައްކާ ކުއްޔަށް ލުއިގޮތެއް ހަމަޖައްސާ ދިނުމަށް އެދިފައިވާތީ އެކަމާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ނުވައެއް، އާޓިފިޝަލް ބީޗް ސަރަހައްދުގެ ވައިބްރަންސީ އިތުރުކުރުމަށާއި އާންމުން އެއްވެ އުޅޭ ސަރަހައްދެއްގައި ހިލޭ މައުލޫމާތާއި މުނިފޫހިފިލުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމަށްޓަކާ ކޮކޯހަޓްގެ ފަރާތުން އެލްއީޑީ ސްކްރީނެއް ހަރުކުރުމަށް ހުށަހަޅާފައިވާ ހުށަހެޅުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. 10، މާލެ ސިޓީ ކައުންސިލާއި އޭޝިއާ ފޯވާޑިން ޕްރައިވެޓް ލިމިޓެޑާއެކު 7 ޖުލައި 2022ގަ ފިނިފި ޕާކް ނުވަތަ ބޮނޑިބަތް ޕާކުގަ މިކްސް ޔޫސް ޕާކިން ބިލްޑިން އެޅުމަށް ވެފައިވާ އެއްބަސްވުމުގެ ދަށުން މަސައްކަތް ހަވާލުކުރި ސޯކަލް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑަށް ދިވެހި އިންޝުއަރެންސް އިން ޕަރފޯމަންސް ގެރެންޓީ ދޫކުރުމުން އެފަރާތާ ސޯކަލް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑާ ދެމެދު އެއްބަސްވެފައިވާ ގޮތުގެ މަތިން އެ މަސައްކަތް ހިނގާފައި ނުވާތީ، ސޯކަލް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް އިން ޕަރފޯމަންސް ގެރެންޓީގެ ދަށުން އެ ފައިސާ ހޯދުމަށް ދިވެހި އިންޝުއަރެންސް ކުންފުނީގައި އެދުމުން އެފަރާތަށް ދައްކާ ހަލާސްކޮށްފައިވާ ފައިސާ އާއި ކައުންޓަރ އިންޑެމްނިޓީ އެއްބަސްވުމުގައި ވާ ގޮތުގެ މަތިން އޭޝިއާ ފޯވާޑިން ޕްރައިވެޓް ލިމިޓެޑް އިން ދިވެހި އިންޝުއަރެންސް ކޮމްޕެނީއަށް ދައްކަންޖެހޭ ލޭޓް ރިޕޭމަންޓް ފައިނަށް ވާ ފައިސާ އެކީ އެއްފަހަރާ ހޯދުމަށް އެ ފައިސާ އެއްފަހަރާ އެއްކޮށް ނުދެއްކިއްޖެނަމަ، މާލެ ސިޓީ ކައުންސިލާ ދިވެހި އިންޝުއަރެންސް ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް އާ ދެމެދު ސޮއިކުރެވިފައިވާ މޯގޭޖް އެގްރިމަންޓް އާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަމަލުކުރުން ހުއްދަ ދައުވާކުރާ ފަރާތަށް ދިނުމަށް އެދި ސިވިލް ކޯޓަށް ހުށަހެޅި މައްސަލައާއި މެދު ބަހުސްކުރުން. 11، މާލެ ސިޓީގައި ސްޕާގެ ވިޔަފާރި ހަރަކާތް ހިންގުމާ ގުޅޭގޮތުން މި ކައުންސިލްގެ ލަފާ ހޯދުމަށް އިކޮނޮމިކް މިނިސްޓްރީން ފޮނުއްވާފައިވާ ނަންބަރު 101-BR/450/2024/6 ސިޓީއާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. 12، ކައުންސިލަރ މަރިޔަމް ނާޒިމާ މުޙައްމަދު ފާއިޒް އަދި ކައުންސިލަރ ސައިފް ފާތިޙު ހުށަހަޅުއްވާ މައްސަލަ ބިމުގެ ކޮންޓްރެކްޓްތަކުގެ ދަށުން ބިން ލިބުނު ފަރާތްތަކުން އަދާކުރަންޖެހޭ މަސްއޫލިއްޔަތުތަކާއި ވާޖިބުތައް އަދާކުރާ މިންވަރު ބެލުމާ ބެހޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. 13، ގާފް، ޕާލްވިލާ އަޙްމަދު ޙަނީފް ހަތަރު ފޮޅުދޫ އެއްގަމު އުޅަނދު ގަރާޖު ކުރުމަށް ހުއްދައަށް އެދިފައިވާ މައްސަލާގައި ކޮޅުބެދިފަ ހުންނަ ގޯޅިތަކުގެ ތެރެއިން ވަދެ ނުކުމެވޭ ގޮތަށް 8 ފޫޓަށްވުރެ ކުޑަނޫން ގޯޅިއެއް ކަމުގައި ވާނަމަ، އެ ގޯޅިއަކަށް ގަރާޖު ހުއްދަ ދިނުމާ ގުޅޭގޮތުން ލޭންޑް ބިލްޑިން ކޮމިޓީން ނިންމާފައިވާތީ އެކަމާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. 14، ބުރު ސްޕޯޓްސް ކްލަބުން ބަލަހައްޓަމުންދާ ފުޓްސަލް ގްރައުންޑްގައި ސްޓޯ ރޫމާއި ސަޕޯޓަރުން ތިބޭނެ ސަރަހައްދެއް ދަނޑުގެ އިރުމަތީ ފަރާތް ސަލާހުއްދީން ބިލްޑިން ސަރަހައްދުގައި އޮތް ސައިކަލް ޕާކިން ޒޯންގައި ތައްޔާރު ކުރުމަށް އެ ކްލަބުން ފޮނުވާފައިވާތީ އެކަމާއި މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. 15، މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ފޮނުވާފައިވާ ސިޓީ އެދިފައިވާ ވިލިމާލޭގައި އިމާރާތްކުރަން ހަމަޖެހިފައިވާ ޗައިނާ މޯލްޑިވްސް ފްރެންޑްޝިޕް ހޮސްޕިޓަލް އިން ބައިކޮށް ދެވުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. 16، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ނަންބަރު 1-POL-PRA/13/2025/629 6 މޭ 2025 ސިޓީން އަންގާފައިވާ ގޮތުގެ މަތިން ވިލިމާލޭ ނޭޝަނަލް ހައުސިން އެފޯޑަބިލިޓީ އެންޑް އެކްސެސިބިލިޓީ މަޝްރޫޢު ހިންގުމަށް ކަނޑައަޅާފައިވާ 5500 އެކަރު މީޓަރު ބިމުގެ މިނިސްޓްރީ މާލީ ކަންތައްތަކާ ތަރައްގީ ރޭވުންތަކާ ބެހޭ ވުޒާރާގެ ނަމުގައި ބިމު ރަޖިސްޓްރީ ކުރުމަށް އެދި އެ މިނިސްޓްރީގެ ނަންބަރު 13-J/425/225/75 ސިޓީން އެދިފައިވާތީ އެކަމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. 17، އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ، މާލޭގައި އެއާ ކޮލިޓީ މޮނިޓަރިން ސިސްޓަމް ބެހެއްޓުމަށް މާލީ ކަންކަމާއި ތަރައްގީ ރޭވުންތަކާ ބެހޭ ވުޒާރާއިން ފޮނުވާފައިވާ ނަންބަރު 13-PU-425/2025/83 ސިޓީގައި ބަޔާންކޮށްފައިވާ ބިންތައް މިނިސްޓްރީ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް ހަވާލުކުރުމާ މެދު މަޝްވަރާ ގޮތެއް ނިންމުން. 18، ވިލިމާލޭގައި ގާއިމްކުރުމަށް ކައުންސިލުން ނިންމާފައިވާ ވިމެންސް މާކެޓް އެންޑް އައުޓްޑޯ ފުޑް ކިއޮސްކް ޕްރޮޖެކްޓް ކާމިޔާބުކުރި ފަރާތާއެކު އެއްބަސްވުމެއް ހަދާފައި ވަނިކޮށް، ބިޑްގައި ބައިވެރިވި ފަރާތަކަށް ހަމަ އެ ޕްރޮޖެކްޓް ހިންގުމަށް އެގްރިމަންޓް ހަދާ ބިން ހަވާލުކޮށްފައިވާ މައްސަލައާއި، 20 ނޮވެމްބަރު 2025ގައި ގެޒެޓް ކުރެވުނު މާލެ ސިޓީ ކައުންސިލުން ބިމުގެ ލިސްޓުގައި އެގްރިމަންޓް ނަންބަރު އެގްރިމަންޓް 425-CB-PRIV-2023/104 ހިމެނިފައި ނުވާ މައްސަލައާ މެދު މަޝްވަރާ ކުރުމަށް އެދި ހުށަހަޅާ މައްސަލަ. ށަވިޔަނި 20 ނޮވެމްބަރު 2025ގައި ގެޒެޓް ކުރެވުނު މާލެ ސިޓީ ކައުންސިލްގެ ބިމުގެ ދަފްތަރުގައި ހިމެނޭ ބައެއް ބިން ހަވާލުކޮށްފައި ނުވާ މައްސަލަ. ނޫން، ރޯމަސް މާރކެޓުގެ ސެކަންޑް ފްލޯގައި ލޭބަރ ކުއާޓަރަކަށް ބޭނުންކުރާ ތަނެއްގައި އެގްރިމެންޓް ނެތް ކަމަށް ބުނެ ކުލިވެސް ދައްކަމުން ނުދާ ތަނެއް ކަމަށް ބުނެ ކައުންސިލުން 18 ޑިސެމްބަރު 2025ގައި ނިޔަދަށް އެތަން ހުސްކުރުމަށް 10 ދުވަހުގެ ނޯޓިސް ދީ އަންގާފައިވާ މައްސަލަ. އެޖެންޑާ 19، ކައުންސިލަރ މަރިޔަމް ނާޒިމާ މުޙައްމަދު ފާއިޒް އަދި ކައުންސިލަރ މުޙައްމަދު ސައިފް ފާތިޙު ހުށަހަޅާ މައްސަލަ. މާލޭގެ މަގުތަކުގައި ބޮޑެތި ކުނި ފުންޏަށް އެތައް ދުވަހެއް ވަންދެން ނުނަގާ ހުންނަ މައްސަލައާއި، ކުނި އެއްކުރާ ކުނި ލޮރީން ދިޔަތައް މަގުމައްޗަށް ފައިބާ މައްސަލައާއި، މަގުމަތީގައި އުޅޭ ބުޅާތައް ބުޅާ ފެސިލިޓީއަށް ނުގެންދާ މައްސަލައާ ގުޅިގެން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ކައުންސިލަރ އިބްރާހީމް މުޙައްމަދު ހުށަހަޅާ މައްސަލަ، މާލެ ސިޓީގެ މާލޭގައި އިމާރާތްކޮށްފައިވާ ސިނަމާލެ ފްލެޓްތަކާއި މާލެ ހިޔާ ފްލެޓްތަކުގެ ތެރެއިން ސަބަބުތަކާ ހުރެ ކުއްޔަށް ދައްކަންޖެހޭ ފައިސާ ނުދެއްކި ލަސްވުމުގެ ސަބަބުން ބައެއް ފަރާތްތަކުން ޖޫރިމަނާގެ ގޮތުގައި ދައްކަންޖެހޭ ފައިސާ މާފުކޮށްދެއްވުމަށް ކައުންސިލުގައި އެދިފައި ވުމުން އެކަން ކޮށްފައިވާތީ ކުރިން އެ ޖޫރިމަނާ